안녕하세요. 저는 17살 김가혜입니다. 키는 155, 몸무게는 48입니다. 잘 부탁드립니다. 소나기가 내려온다 내 머리 위로 갑자기 말도 없이 젖어버리겠네 추억이 흘러내린다 따라 눈물도 흐른다 바보처럼 집에 가는 길 아직도 멀기만 한데 우산도 없이 감기 걸릴 것만 같아 이 길이 너의 개로 돌아갈 수 있는 길이면 젖어도 좋은데 어라인드랍 어라인드랍 사랑이 참 모자라구나 어라인드랍 어라인드랍 사랑은 저 빗방울처럼 모두 까맣게 잊어버리고 젖어버리고선 아파하는 감기 같은 걸까요 감사합니다 감사합니다 안녕!